เอ้า ก็อยู่เงียบๆ เอาเนาะ พระอาจารย์ก็สิได้ชี้แจง สิได้ชี้แจง ก็ได้รับปรารภกับแม่ผู้ใหญ่เนาะ ว่ามื้อนี้ไทบ้านเฮาสิได้ประชุม พอสิได้ประชุมก็เลย พระอาจารย์ก็เลยถือโอกาสมาชี้แจงในเรื่องของงานของเฮาที่สิเกิดขึ้น เพราะว่าเมื่อวานเฮาก็ได้ประชุมทางหน่วยงานราชการอิหยังหลายๆ อย่าง ก็ได้รายละเอียดหลายอย่างอยู่ที่เฮาได้เฮ็ดงานซุปี ก็คืองานบุญเดือน 5 ของเฮาเนาะ ก็คือเดือนเมษา ประเพณีประจำปีของเฮาจัดขึ้น ก็คืองานเถลิงพนมกบา บูชาพระใหญ่ไหว้ตรุษสงกรานต์สนานธรรมราช ปีนี้จัดขึ้นเป็นปีที่ 5 ที่จัดต่อเนื่องมา แล้วก็ปีนี้ก็จัดคือเก่า ก็คือวันที่ 8 ที่ 9 เมษาที่สิถึง กิจกรรมเนาะ พระอาจารย์ก็สิได้ปรารภ ก็คือกิจกรรมของวันที่ 8 นี่ก็สิเริ่มตั้งแต่เช้าเลย ช่วงเช้าสิเป็นช่วงของการบวงสรวงปราสาท สิมีการบวงสรวงปราสาทอยู่ที่ปราสาทภูฝายของเฮา ทางหน่วยงานราชการอิหยังเพิ่นก็สิไปโฮมกันอยู่หั่น หลังจากแล้วจากนั้นก็คือ ก็คงจะสิมาเบิ่งนิทรรศการของนักเรียนของโรงเรียน ที่เพิ่นได้มาจัดนิทรรศการให้หมู่เฮาเบิ่ง แล้วก็หลังจากนั้นก็เป็นถวายภัตตาหารเพลในวันที่ 8 ก็เสร็จเรียบร้อย ก็หลังจากฉันภัตตาหารเพลแล้วก็สิเป็นงานของการเปิดลานวัฒนธรรม ก็สิมีการประกวดประขันเกี่ยวกับกิจกรรมของวัฒนธรรมของเฮาในช่วงหลังเพลวันที่ 8 นี่สิอยู่ประมาณนี้เนาะ ตามลำดับพิธีการเพิ่น แล้วก็หลังจากนั้นตอนแลง ตอนบ่ายแหม ตอนบ่ายก็สิเป็นการแห่ผ้า แห่ผ้าสบายทิพย์ ซึ่งเฮาสิได้เปลี่ยนผ้าสบายทิพย์ที่เปลี่ยนองค์พระใหญ่ของเฮาซุปีอยู่แล้ว ก็มาแจ้งเนาะ ญาติโยมเฮา พระอาจารย์สังเกตเบิ่งช่วงที่เฮาแห่ผ้านี่ คนมันสิน้อย เพราะว่าเฮาไปแห่อยู่ในตัวอำเภอ แห่ในตัวอำเภอ แล้วก็ตามที่เขาประชุมกัน คันบ่มีหยังเปลี่ยนแปลงก็สิเป็นจั่งซั้น ก็สิเป็นจั่งซั้น เดี๋ยวเฮาสิได้คุยรายละเอียดอีกทีหนึ่ง อีกทีหนึ่ง แล้วก็พอแห่สบายทิพย์แล้ว ก็สิประมาณบ่น่าจะเกิน 4 โมงแลง ก็สิได้ห่มผ้าเปลี่ยนผ้าสบายทิพย์ อย่างผู้เฒ่าผู้โอเฮาไปแห่นำเพิ่นบ่ได้ ก็ไปรออยู่ลานธรรมก็ได้ ไปรอเปลี่ยนผ้าสบายทิพย์ คือมันก็ พระใหญ่อยู่วัดปราสาทภูฝายของเฮาก็ตั้งมาโดน ก็เป็นพระพุทธรูปศักดิ์สิทธิ์คู่บ้านคู่เมืองเฮามา พระอาจารย์ก็เลยอยากให้หมู่เฮาให้ความสำคัญจักหน่อย บางเทื่อแต่ละปีพระอาจารย์เห็นก็คือคนมันอยากจะน้อยอยู่ สังเกตเบิ่งคนอยากจะน้อย ช่วงบ่ายนี่คนอยากจะน้อย แต่ก็เข้าใจหมู่เฮาอยู่ บางเทื่อมันก็เมื่อยมาเบิดมื้อ แล้วก็บ้านเฮามันก็บ้านน้อยๆ แล้วก็พอบ้านน้อยแล้วก็คนที่สิไปเฮ็ดงานก็น้อย แล้วคนที่สิร่วมกิจกรรมก็น้อยลงไปอีกบัดนี้ มันก็เลยอยากขอความร่วมมือกับหมู่เฮานำ เพราะว่างานบุญบ้านเฮาก็ปีหนึ่งก็มีเทื่อหนึ่งนั่นล่ะ เฮาอย่ามองว่าเป็นเรื่องยากเนาะ อยากให้มองว่าเป็นกิจกรรมสำคัญของบ้านเฮา อยากให้มันมีกิจกรรม ก็แต่ละหมู่บ้านนี่ก็เขาก็สิมีกิจกรรมสำคัญของแต่ละหม่องแต่ละบ่อนเด้ พระอาจารย์สังเกตเบิ่ง เขาสิมีกิจกรรมสำคัญที่มาหลอมรวมกัน คือบางหม่องก็คือจั่งบ้านพานจั่งซี้ มื้อเซ่นโดนตา มื้อหยังจั่งซี้ เขามาโฮมกันเบิดบ้าน เป็นกิจกรรมใหญ่ คือจั่งงานบุญเดือน 5 ของเฮานี่ 8 9 เมษานี่ พระอาจารย์ก็อยากให้มันเป็นจั่งซั้นคือกัน ก็เลยเป็นการที่พระเดชพระคุณหลวงพ่อเพิ่นได้ปรารภว่าวันที่ 8 นี่ให้มันเป็นเกี่ยวกับวัฒนธรรม เพราะว่าหยัง วัฒนธรรมหลายๆ สิ่งหลายๆ อย่างมันก็เลือนหายไป อยากให้มันมี อยากให้มันมีจั่งซั้น แล้วก็ตอนแลงของวันที่ 8 ก็สิมีการทำวัตรสวดมนต์ ทำวัตรสวดมนต์ เจริญพุทธมนต์ แล้วก็ปฏิบัติธรรม ฟังธรรม ก็ กะหลวงพ่อครูบาอาจารย์จากหลายหม่องหลายบ่อนเพิ่นกะสิมาโฮมกัน ให้หมู่เฮาไปฟังโอวาทธรรมจากหลวงพ่อครูบาอาจารย์เพิ่นมาแต่ทางไกลทางไกล อันนี้ก็ฝากแจ้งหมู่เฮา อันนี้คือกำหนดการของวันที่ 8 แล้วพอวันที่ 9 วันที่ 9 นี่ก็เริ่มตั้งแต่เช้าคือกัน ก็สิเป็นพิธีสงฆ์ซะส่วนใหญ่ วันที่ 8 นี่สิเป็นกิจกรรมของวัฒนธรรม แล้วก็วันที่ 9 สิเป็นกิจกรรมของคณะสงฆ์ พระสงฆ์องค์เจ้านิมนต์พระ กะทั้งเบิดกะ 97 วัด 97 วัดทั่วอำเภอขุนหาญของเฮา แล้วกะมีหลวงพ่อเจ้าคณะภาคเพิ่นมาเป็นประธานในมื้อนั้น กะบ่ง่ายเด้โยม ที่สินิมนต์หลวงพ่อเจ้าคณะภาคได้ ที่นิมนต์เพิ่นได้ แล้วเพิ่นเมตตามานำ งานเพิ่นหลาย แต่ว่าเพิ่นก็เจียดเวลามาให้เฮา ก็ถือว่าเป็นบุญบ้านเฮาล่ะ ที่มีผู้หลักผู้ใหญ่ ทั้งหน่วยงานราชการก็ดี ทั้งพระสงฆ์องค์เจ้าก็ดี ผู้หลักผู้ใหญ่เพิ่นมาเหยียบให้หมู่เฮา ถือว่าเป็นอุดมมงคล เพราะฉะนั้นก็ให้หมู่เฮาให้ความร่วมมือใส่ใจจักหน่อยเนาะ ทางพี่น้องบ้านเฮา ในวันที่ 9 กะพระสงฆ์เจริญพุทธมนต์ โดยมีหลวงพ่อเจ้าคณะภาค เพิ่นเป็นประธานในพิธีนั้น แล้วก็สิมีการมอบน้ำมนต์ให้แต่ละตำบล เพิ่นเอาไปเป็นสิริมงคล ในแต่ละหมู่บ้านที่เพิ่นสิเอาไปนี่ แล้วก็หลังจากนั้นก็พระสงฆ์องค์เจ้าก็ฉันภัตตาหารเพล ฉันภัตตาหารเพลเสร็จเรียบร้อยก็พิธีในช่วงนี้ก็สิมีอยู่ประมาณส่ำนี้ เว้าง่ายๆ ก็คือวันที่ 8 นี่กิจกรรมเฮาเบิดมื้อ แล้วก็วันที่ 9 กิจกรรมเฮาก็ซึ่งตั้งแต่เช้าแล้วก็ประมาณเคิ่งมื้ออยู่ประมาณนี้ ก็ฝากหมู่เฮาให้ความร่วมมือ อันนี้ก็คือกำหนดการ แล้วก็รูปแบบงานกิจกรรมของวันที่ 8 ที่ 9 ให้เฮาได้รับรู้รับทราบเนาะ อันนี้ก็ฝากไว้ แล้วก็ส่วนอย่างอื่นเนาะ ช่วงนี้เทิงพระคุณเจ้าเฮา แล้วก็ทางญาติโยมบางส่วน เพิ่นก็ขึ้นไปเตรียมงาน บางเทื่อเฮาก็ว่าคือจั่งเตรียมงานแต่เนิ่นแท้ แต่อีหลีแล้วเนิ่นๆ น่ะเฮ็ดไว้ดี เพราะว่างานของเฮามันงานใหญ่ มันงานใหญ่ แล้วก็จุดที่สิเฮ็ดกิจกรรมนี่มันก็มีหลายหม่องหลายบ่อน คันเฮาบ่ฟ้าวเฮ็ดไว้เดี๋ยวมันสิฉุกละหุก หลายๆ สิ่งหลายๆ อย่าง เพราะฉะนั้นก็ขอแฮงหมู่เฮาเด้อ ไทบ้านเฮา พี่น้องเฮา ขอความร่วมมือ ขอเวลา ช่วงนี้ก็คันไผว่าง ว่างเว้นจากกิจกรรม จากเวียกจากงาน หมู่เฮาก็ไปซอยกัน ผู้ละเล็กผู้ละน้อย ไผว่างช่วงเช้าก็ไปช่วงเช้า ไผว่างช่วงบ่ายก็ไปช่วงบ่ายก็ได้ พยายามไปซอยหยิบซอยจับ คันมีคนหมู่หลวงพี่หลวงพ่ออยู่เทิงๆ เพิ่นก็ยังพอได้เอิ้นใช้ แต่ว่าคันมันบ่มีไผขึ้นไปเลย บางเทื่อมันก็แนมหาไผบ่พ้อเนาะ แนมหาไผบ่พ้อก็จักสิเฮ็ดหยัง ก็มีแต่หลวงพี่หลวงพ่อหลวงปู่หลวงตาเพิ่นซอยกันเฮ็ด อยากให้หมู่เฮาขึ้นไปให้มันเป็นคือบุญบ้านแหน่จักหน่อยเนาะ มื้อนี้ก็วันที่เท่าใด 10 เท่าใดมื้อนี้ 17 แล้ว มื้อนี้ก็อีกบ่โดนเด้ บางเทื่อเฮาก็ว่าเหลืออีก 10 มื้อนี่ บางเทื่อเฮาก็ว่ามันโดน แต่อีหลีแล้วคราวเดียวหนึ่งเด้ นี่มื้ออื่นก็วันพระแล้วจั่งซี้ เพราะฉะนั้นก็ไปซอยกัน อย่างเช่น ทั้งผู้นำหมู่บ้านเฮา ทั้งผู้ใหญ่ ทั้งผู้ซอย ทั้ง อบต. จั่งซี้ ก็ขึ้นไปรับงาน ผู้นำหมู่บ้านที่มีหน้าที่ที่รับผิดชอบก็ขึ้นไปรับงานจากพระคุณเจ้าจั่งซี้ จากหลวงพ่อ จากพระอาจารย์จั่งซี้ ว่าเฮ็ดหยังเฮ็ดหยังแหน่ หม่องใดสิเฮ็ดจั่งใด หม่องใดปุ๊บ เฮาก็มาแจกแจงพี่น้อง มาหาคน บอกพี่บอกน้องว่าให้ผู้นี้ผู้นี้ไปซอยตัวนั้นตัวนี้แหน่เด้อ บอกกันไป รับงานกันไปแต่ละสิ่งแต่ละอย่าง ให้หมู่เฮาซอยกัน แต่พระอาจารย์ก็เข้าใจอยู่เด้หมู่เฮา เพราะว่าหยัง ยุคนี้สมัยนี้หมู่เฮาส่วนหลายก็เป็นมนุษย์เงินเดือนแหน่ เป็นมนุษย์รายวันแหน่ บ่คือสมัยแต่กี้ที่อาศัยเฮ็ดไร่เฮ็ดนาเฮ็ดสวน แต่หมู่เฮาก็ พระอาจารย์ว่าก็คันเฮาให้ความสำคัญจักหน่อยก็บ่น่าจะมีปัญหา ช่วงนี้ก็คืองานที่สิเฮ็ดไปก็คือเฮ็ดเท่าที่ของที่เฮามี พวกเต็นท์ พวกโต๊ะ พวกตั่ง พวกเตียง พวกอุปกรณ์ประดับประดา ก็เอาเท่าที่เฮามีที่เฮ็ดไปก่อนได้ ก็ได้รับความร่วมมือจากพระคุณเจ้าเฮา ก็ไคแน่แต่พระคุณเจ้าเฮา วัดเฮานี่มันหลาย พอมันหลายก็เลยได้ซอยกัน ก็เลยได้ซอยกันมาเรื่อยๆ แต่ว่าก็ยังมีอีกหลายอย่างที่หมู่เฮาสิต้องซอยกัน พวกหยิบยืมเต็นท์ที่มันยังบ่ทันพอ ยืมมาจากบ้านอื่นจั่งซี้ โต๊ะเตียงเอย เก้าอี้เอย หยังเอย มันสิได้ใช้หลาย เพราะว่าแต่ละจุดนี่ งานเฮามันมีหลายจุด หนึ่งละปราสาท สองก็คือลานวัฒนธรรม สามก็คือลานธรรมพระใหญ่ สี่ก็คือหม่องฉันพระคุณเจ้าจั่งซี้ บัดนี้คันเฮาสิหยิบจับโยกย้ายไปหม่องหั้น เดี๋ยวก็โยกย้ายไปหม่องนี้ มันก็สิฉุกละหุก มันก็สิเมื่อยเฮา เพราะฉะนั้นก็เลยสิเตรียมไว้ให้มันพร้อมทุกจุดทุกจุดเลย บ่ต้องไปโยกย้ายอิหยังหลายหั้นนะ พระอาจารย์ก็เลยคิดว่าจั่งซั้น เพราะว่าฮอดมื้องานแล้ว ฮอดมื้องานแล้วก็เทิงเรื่องของการจราจรเทิงๆ นี่ หนึ่งละที่จอดรถบ่มี ที่จอดรถบ่สะดวก แล้วก็ไสสิรถ ไอ้ทีมงานหมู่เฮาสิคอยลำเลียงอาหารเอยหยังเอย ไสสิผู้ที่มาร่วมงานอีก มันก็แฮงแต่สิไปกันใหญ่อีก เพราะฉะนั้นเฮาเตรียมให้พร้อมเลยก็ดี เฮาอย่าไปว่าถ้ามื้อนั้นมื้อนี้เนาะ เฮาเตรียมไว้ให้พร้อมไว้นั่นละดีที่สุด บัดนี้คันสิเอายืมเต็นท์ยืมโต๊ะยืมหยัง คันสิยืมมาตั้งแต่เนิ่นๆ เลยก็ เขาก็สิด่าเอาแหล้วเนาะ บ้านอื่นจั่งซี้ บางเทื่อเขาก็สิต้องใช้ เพราะฉะนั้นพระอาจารย์ก็เลยว่า วันที่ 25 เด้อ วันที่ 25 ก็สิต้องยืมเต็นท์แล้ว เริ่มยืมมาไว้แล้ว ยืมเต็นท์ ยืมโต๊ะ ยืมเก้าอี้ของบ้านอื่น ทั้งโรงทานเอย ทั้งอิหยังเอย ทั้งหม่องฉันพระคุณเจ้า สิเตรียมมาให้มันพร้อม ตัวนี้ ก็ฝากแจ้งทางแม่ครัว แต่ว่าทางแม่ครัวพระอาจารย์ว่าเฮาผ่านงานใหญ่ๆ มาหลายแล้ว พระอาจารย์ก็บ่ค่อยเป็นห่วงเฮาปานใดดอก เฮาก็ผ่านมาหลายแล้วก็บ่เป็นหยัง ซึ่งครัวนี่เนาะ แจ้งเรื่องครัวเด้อ ก็คือเฮาสิแบ่งเป็นสองส่วน สองส่วนก็คือครัวในส่วนของพระนี่ ก็สิหาเจ้าภาพเพิ่นเฮ็ดอาหารไป ว่าเพิ่นสิเอาอย่างจักอย่าง แต่ละอย่าง แต่ละอย่างผู้ใดรับผิดชอบส่วนใดก็สิบอกทางพี่น้องเฮานำ บอกทางพี่น้องทางใกล้ทางไกลนำ สิเอามา แล้วก็หมู่ที่จัดแต่งกับหมู่เฮาคือเก่านั่นล่ะ สิเบิ่งแยง อันนี้คือส่วนของครัวพระ สองก็คือส่วนของครัวกลาง ครัวโยม แขกไปไทมาเอย เฮาก็สิได้จัดโต๊ะให้แต่แขกผู้มีเกียรติ อาจารย์เล็งไว้ก็แค่ห้าโต๊ะ แขกผู้มีเกียรติทั้งหลายนี่ เทิงสองมื้อแหละ วันที่ 8 ที่ 9 นี่ แต่ว่าในส่วนของทั่วไปนี่ พระอาจารย์เบิ่งหลายๆ ปี มีปีกายเฮาก็มาปรับเปลี่ยน ก็คือหยัง ก็คือครัวกลางเฮาก็ให้เป็นโรงทาน โรงทานของวัดปราสาทภูฝาย ก็คือเฮ็ดกับข้าวกับน้ำ ข้าวน้ำให้มันสแตนด์บาย พอสิให้พี่น้องเฮา แขกไปไทมาได้กินได้ทั่วถึงเลย คือคันเฮาไปเฮ็ดขึ้นโต๊ะ ขึ้นโต๊ะบิณฑบาตให้ตักกันเอง ให้ตักบุฟเฟ่ต์คือบ้านเฮาเฮ็ดจั่งซี้ มื้อนั้นนั่นแขกไปไทมานั่นมาจากหลายบ้าน บางเทื่อเพิ่นบ่ได้เคยมีธรรมเนียมคือจั่งบ้านเฮา มาฮอดก็หยุมเลยเบิด บ่ได้กิน เป็นจั่งซั้นไป บ่ได้กิน เฮาก็เลยต้องปรับให้เข้ากับไทบ้านอื่นที่เพิ่นมานำ ก็คือหยัง ก็คือเฮ็ดเป็นครัวกลาง ครัวกลางแล้วให้มีเจ้าหน้าที่เฮา พี่น้องเฮานี่คอยสแตนด์บาย คอยตักให้เพิ่น คอยตักให้เพิ่น แล้วก็บอกเพิ่นว่าให้ล้างถ้วยเองหยังเอง บอกจุดที่ล้างเฮาจั่งซี้ ว่าจ้างหม่องใด แม่น ข้าวราดแกงไปเลย เฮามีแกงอิหยังเฮาก็เฮ็ดขึ้น แล้วเฮาก็เบิ่ง โอ้ มันใกล้สิเบิดแล้ว ทางแม่ครัวก็ประสานกัน ก็เฮ็ดขึ้นเรื่อยๆ เฮ็ดขึ้นเรื่อยๆ เฮาประสานกัน เพราะว่าหยัง เพราะว่างานวันที่ 8 นี่มันเบิดมื้อ บัดนี้โรงทาน โรงทานที่บอกบุญไปแล้วก็สิแจ้งความประสงค์มา ก็ตอนนี้ก็มีอยู่เก้าโรงทาน 10 โรงทาน ส่วนใหญ่เขาสิมาวันที่ 9 แต่ว่าวันที่ 8 นี่ แขกไปไทมานี่ เขามาเบิดมื้อ เฮาสิต้องสแตนด์บายเบิดมื้อ ให้มีคนอยู่ประจำโรงทานนี่ ให้มันได้เบิดมื้อ ทั้งแม่ครัวเฮา ทั้งโยมเฮา ทั้งผู้ใหญ่ ทั้งผู้ซอย ก็ไปประสานงานกันเด้อ ผู้ใดสิมาเบิ่งมาแยงอิหยังหม่องใด ในส่วนนี้ นี่คือในส่วนเรื่องของครัวของโยม ส่วนครัวพระนี่ สิให้ขึ้นอยู่เทิงศาลาใหญ่เลย ครัวพระนี่วันที่ 8 นี่ก็สิบ่ปานใด เพราะว่าหยัง มื้อนั้นก็สิเป็นกิจกรรมวัฒนธรรม พระก็สิมาบ่หลาย ก็สิมีแต่พระเฮา แต่ว่าวันที่ 9 นี่ พระสิมาหลาย ตีไปถ้วนๆ ก็ 100 รูป จักสิมาฮอดบ่ฮอดก็บ่ฮู้ละ ที่แน่ๆ ก็คือเฮานิมนต์เทิงเจ้าคณะภาค เจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ แล้วก็ในส่วนของเจ้าอาวาส พระสังฆาธิการในเขตอำเภอขุนหาญเฮา รวมแล้วก็คันตามรายชื่อมันก็ 120 แต่ว่าพระอาจารย์ว่าก็สิมาบ่ครบดอก แต่กับที่บ่ครบนี่บ่แม่นว่าสิบ่ฮอดเด้ เพราะว่ามันเป็นถืกช่วงเณรภาคฤดูร้อน แต่ละวัดเพิ่นก็สิพาเณรมา เพราะฉะนั้นเฮาก็ต้องสแตนด์บายนำในเรื่องของอาหารของเณร อาจจะเณรนี่ก็บ่ต้องขึ้นโต๊ะนำเพิ่นเลยก็ได้ แต่ว่าให้เป็น อาจจะเป็นข้าวกล่อง อาจจะเป็นอิหยังที่เข้ามาเสริมได้ในส่วนของเณรตัวนี้ ก็ฝากแจ้งทางแม่ครัวเด้ ไปคุยกันเด้ มีอิหยังก็ไปนอกรอบกับพระอาจารย์อีกก็ได้ ทั้งแม่ผู้ใหญ่ แม่ผู้ซอย ทั้ง อบต. เด้อ มีอิหยังสงสัยก็เข้ามาถามรายละเอียดกัน เฮาจั่งสิไปชี้แจงลูกบ้านเฮา เจ้าหน้าที่เฮา ในส่วนนี้ ในส่วนเรื่องของครัว บัดนี้อีกส่วนหนึ่งก็คือที่พระอาจารย์เป็นห่วง เป็นห่วงก็คือเรื่องของความปลอดภัย เรื่องของความปลอดภัยนี่สำคัญ แต่ก็เป็นจั่งบุญของบ้านเฮา ก็คือเฮาจัดงานมาหลายเทื่อ แต่มันก็บ่ได้มีอุบัติเหตุอิหยังที่ร้ายแรง แต่ก็เฮาป้องกันไว้นะมันสิดีที่สุด ฝ่ายความปลอดภัยเด้อ ช่างซื่นเด้อ แล้วก็บ่แม่นแค่ช่างซื่นดอก ซุคนนั่นแหละ ที่เฮาต้องไปซอยกัน หนึ่งเรื่องรถขึ้นรถลง เพราะว่างานมื้อนี้ มื้อวันที่ 8 ที่ 9 นี่ อันหม่องจอดรถนี่สิกลายเป็นหม่องเฮ็ดกิจกรรมได้บัดนี้ เพราะฉะนั้นหม่องจอดรถนี่สิบ่มี เฮาพยายามคอนโทรลจั่งใด คือหยัง ที่แน่ๆ ล่ะ รถพระนี่เพิ่นต้องขึ้นแล้วล่ะ เพิ่นต้องขึ้น บัดนี้เฮาต้องประสานเพิ่นจั่งใดให้เพิ่นมาจอดข้างล่าง แล้วก็รถแขกผู้มีเกียรติเฮาต้องเบิ่งอีก รถผู้ว่า รถนายอำเภอ รถหยังจั่งซี้ เฮาก็ต้องเบิ่งอีก ยามเพิ่นสิขึ้นสิลง แล้วก็อย่างอื่นอีก บัดนี้รถที่ขึ้นที่ลงขึ้นมา รถโรงทานอีก หยังอีกแม่นบ่ล่ะ นี่ตัวนี้เฮาต้องเบิ่ง หม่องจอดหม่องหยังเฮาต้องคอยเบิ่งเรื่อยๆ เส้นทางข้างบนนี่ให้มันวนให้เป็นแล่นเลนเดียว อย่าแล่นสวนกัน โดยเฉพาะรถเจ้าหน้าที่เฮา บางเทื่อเฮาลำเลียงกับข้าว เฮาลำเลียงอาหาร เฮาเบิ่งในส่วนของโรงทานจั่งซี้ ผู้ที่เขาสิมาเฮ็ดโรงทาน หยัง แม่น อ้อมมาทางหลังศาลาให้มันเป็นเลนเดียว เฮาซอยกันเด้ ซอยกันเบิ่ง เจ้าหน้าที่เฮามีจักคนให้ประจำจุดประจำการ แล้วก็เรื่องของรถรับส่งนี่ เฮาต้องมีไว้หลายๆ คัน เพราะว่าอย่างที่พระอาจารย์บอกก็คือส่วนหลายเวลาคนมานี่สิจั่งใด เขาสิมาเวลาเดียวกันเบิดล่ะ สมมุติว่าหยังเปิดงาน เริ่มงาน 8 โมงนี่ 8 โมงนี่เขาสิมาจุ่มกันมาพร้อมกันเทื่อเดียวนี่ นี่เขาสิมาช่วงเวลานั้น มันบ่มีได้ทยอยกันมานี่ ยากอยู่ได้สิเป็นจั่งซั้น เพราะฉะนั้นมันก็เลยอยากฉุกละหุกแหน่จักหน่อย เพราะฉะนั้นฝ่ายความปลอดภัย ชลบ. นี่ต้องทำงานหนักแหน่จักหน่อย สองมื้อนี่ต้องตื่นแต่เช้ามากินข้าวอยู่วัดเลย แล้วก็มาเบิ่งความเรียบร้อย อันนี้ฝากไว้ในพระอาจารย์เห็นก็คือ หลายปีที่เฮาปล่อยนะ หลายปีที่เฮาปล่อยมันกะ พระอาจารย์กะส่วนหลายกะอยู่หน้างาน พระอาจารย์กะบ่ได้ลงมาเบิ่งนำ บางเทื่อกะบ่เห็น บ่ได้เห็นความวุ่นวายของมัน เพราะว่าเฮาต้องไปอยู่หน้าพิธีการ จั่งซี้มันก็เลยบ่ได้เห็นนำ เพราะฉะนั้นก็ฝากหมู่เฮาได้ใส่ใจจักหน่อย ที่นี่ละ สองเรื่องหลักๆ ก็คือเรื่องนี่ละ เรื่องอาหารกับเรื่องของความปลอดภัย เฮ็ดจั่งใดเฮาสิประสานงานกัน เฮารับรู้รับฟังรายละเอียดพอคร่าวๆ จั่งซี้แล้ว เฮาต้องไปคุยรายละเอียดกับพระอาจารย์อีก แล้วก็ต้องไปคุยรายละเอียดกับทีมงานของเฮาอีกคือกัน บ่ว่าสิเป็นงานตัวใด แล้วก็ในเรื่องของการประสานงานอิหยังทั้งหลายเด้อ ทั้งวิรุณ ทั้งไอ้ฮัสวีนี่ ไอ้ลังนี่ ก็ ก็ต้องไปประสานงานอีกหยังอีกหลายๆ อย่าง ทั้งผู้ใหญ่ทั้งผู้ซอยเฮานำ หลายๆ สิ่ง เพราะว่าหยัง เรื่องหลักๆ ที่พระอาจารย์เห็นว่ามันเป็นสิ่งที่เฮาต้องเบิ่งแยง โดยเฉพาะไทบ้านเฮาก็สองเรื่องนี่ล่ะ เพราะฉะนั้นก็เบิ่งเด้ เบิ่ง พยายามซอยกัน แต่ก็อย่างที่ว่าล่ะ ขอแฮงหมู่เฮา ขอแฮงหมู่เฮาไปซอยเตรียมงานซอยกัน ตั้งแต่มื้ออื่นเป็นต้นไปนั่นแหละ ที่จริงเฮาก็เตรียมงานมาเรื่อยๆ แบ่งเกียรติเวลากันขึ้นมาจักหน่อย แบ่งเกียรติเวลากันขึ้นมาจักหน่อย แล้วก็เรื่องมื้องานนี่พยายามเนาะ เป็นบุญบ้านเฮาก็พยายามขึ้นไปซอยกัน ไปเบิ่งแยงซอยกัน ให้คนบ้านเฮามันหลายๆ จักหน่อย เพราะว่าเฉพาะผู้ที่ขึ้นไปก็ไปอยู่แค่หน้างานจั่งซี้ก็แทบจะเบิดแล้ว ไปอยู่ครัวจั่งซี้ก็แทบจะเบิดแล้วคน หมู่ ชลบ. อีกก็แทบจะเบิดแล้วคนบ้านเฮา แต่ว่าคันว่าพระอาจารย์ให้หมู่เฮานี่ให้ความร่วมมือจักหน่อย เฮ็ดให้มันเป็นกิจลักษณะไว้ ให้ความสำคัญจักหน่อย ให้เป็นบุญเป็นงาน อันนี้พระอาจารย์ก็เลยมาปรารภสู่หมู่เฮาฟัง ส่วนในเรื่องของรายละเอียดอย่างอื่น หลังก็ชี้แจงเรื่องกำหนดการ เรื่องอิหยังจั่งซี้เนาะ อันนี้ก็ฝากหมู่เฮาไว้ คือในขบวนแห่ อันเฮาไปแห่พระอาทิตย์มาแต่ออกวงกลม 2 ปีแล้วเนาะ ข้าน้อยก็เลยมองว่ามันบ่ประสบผลสำเร็จปานใดหม่อง โหลงเหลง เพราะว่าคนมันน้อย แล้วมันก็โหลงเหลง เป็นไปได้บ่ว่าเฮาตั้งขบวนแห่อยู่ลานอยู่ลาน แล้วเฮาเฮ็ดเป็นขบวนแห่ขึ้นไปอะ ข้าน้อยว่ามันจะมีส่วนร่วมหลายกว่าที่เฮาไปแห่ เพราะว่ามันบ่มีไผไปช่วงมันอากาศร้อน แล้วมันก็บ่มีคนที่เขาก็บ่ได้ให้ความสนใจอะล่ะ เพราะว่าเวลาเฮามันกระจอกเนาะ มันไปก็คือวนรถแล้วก็มาซื่อๆ บัดนี้ย่างแห่มันก็บ่พอสิทั่วน่ะนะ แม่น พระอาจารย์ก็มองจั่งซั่นคือกัน ขบวนอยู่ลาน เหมือนเฮาแห่สงกรานต์บ้านเฮาจั่งซั่น แม่นค่ะ แล้วก็แห่ขึ้นไปแบบมีข้าวตอกดอกไม้โปรยขึ้นไป หรือว่าเฮ็ดจั่งใดก็ได้ให้มันเป็นขบวนย่างแบบช่วงที่เฮาแห่พายุพาหยังจั่งซั่น ข้าน้อยว่ามันสิเป็นตาเบิ่งกว่า อันนี้พระอาจารย์ก็ ก็ลอง ก็เห็นมาหลายปี ลองคุยเบิ่ง มันเป็น เพราะว่าเบิ่งแล้วมันจั่งใดดอก มันบ่มีไผไปนำหั่นน่ะ บัดนี้แม่ครัวมันบ้านเฮามันก็น้อยคือพระอาจารย์ว่า บัดนี้ไปจากครัวก็บ่ได้ ผู้อยู่ครัวก็ต้องเตรียมอาหารไว้รอผู้กลับมาอีก มันก็เลยกลายเป็นแบบคนน้อยอยู่แล้วนั่นน่ะ พระอาจารย์ก็คิดคือกันล่ะ ค่ะ เห็นคือกัน ก็เลยสิพอปรับได้บ่ตัวนี้ บัดนี้ทางไอ้หลัง ทางที่ประชุมเขาว่าจั่งใด เพราะว่าเพิ่นเขียนแค่ว่าขบวนแห่นะ แต่เพิ่นก็บ่ได้ เขาคือเมื่อวานเพิ่นก็บ่ได้ลงลึกว่านะ แต่ว่า ตอนนี้ขบวนการขบวนแห่มันจะตัดขบวนอยู่ลานวัฒนธรรม อยู่ในภูนี่แม่นบ่ อยู่ลานวัฒนธรรม โอ้ หม่องศาลาจาก แล้วก็แห่ขึ้นไป จั่งซั่นก็ไคอยู่ บ่ได้เว้าถึงว่าไปแห่พุ้นนะ ปีนี้ ตัวนี้ก็เลี้ยวไปซั่นก็ดีแล้ว ตามที่เบิ่ง พระอาจารย์ก็มองว่า เอาลานวัฒนธรรมก็ได้ซั่น เพราะฉะนั้นไปโฮมกันเด้ พี่น้องเฮา แม่คันว่าอยู่นี่ก็สิเป็นภาพที่พอเบิ่งอยู่ดอก มันบ่ถือกันกับเขาเจ้ามาแห่พระเวสเนาะ ถ้าถือมื้อใดกันเขาแห่พระเวสก็ตุ่มมาโลดมันไปแห่ กันละทุกปี พระเวสเขาก็ต่างหาก นี่ละพระอาจารย์ก็แจ้งคร่าวๆ มีส่วนใดอีกที่เฮาบ่เข้าใจ อันขบวนแห่นี่ก็เอาซั่นเนาะ ตั้งอยู่ลานวัฒนธรรม แม่นนี่ดีแล้ว ก็บ่ไกลแฮง เฮาก็ขึ้นไปโฮมกัน ไปร่วมกัน เอามีส่วนใดอีก มีส่วนใดอีกบ่ พระอาจารย์ก็อยากได้กำลังคนนี่แล้ว ไปซอยกัน ไปซอยกันในส่วนของการเตรียมงาน กำลังนี่แล้วสำคัญละ นั่นแหละ เพราะว่าหยังกะบางเทื่อเนาะ อันนี้พระอาจารย์เว้าเพิ่มเติม ในเจตนารมณ์ของเทิงหลวงพ่อนำ เทิงของพระอาจารย์นำนั่นล่ะ พระอาจารย์ก็เข้าใจหมู่เฮาอยู่ว่าการหาอยู่หากินเลี้ยงปากเลี้ยงท้องหมู่เฮา เฮาก็ต้องเฮ็ดหน้าที่ของเฮา แต่ว่าในส่วนของเรื่องของจุดศูนย์รวมของจิตวิญญาณหมู่เฮา พระอาจารย์เบิ่งแล้วลูกหลานเฮามันสิห่างไปหน้า แล้วก็ความที่เฮาเห็นความสำคัญของภูฝายจั่งซี้ มันน้อยลงซุมื้อ ทั้งๆที่บ่ต้องเว้าถึงอำเภอดอก เว้าถึงบ้านภูฝายเฮาเองนี่ล่ะ เฮามีขุมทรัพย์อันเป็นศูนย์รวมจิตวิญญาณอันล้ำค่าล่ะไป ภูฝายของเฮานี่ ซึ่งหาหม่องอื่นมันบ่มี เป็นสถานที่ที่คันสิเว้าตามภาษาคือเป็นสถานที่ที่ศักดิ์สิทธิ์ เป็นสถานที่ที่เป็นจุดศูนย์รวม แล้วมันมีประวัติศาสตร์มายาวยาวไกล เพราะฉะนั้นนี่ เฮามีต้นทุนตรงนี้ พระอาจารย์ก็เลยเห็นว่า หนึ่งล่ะ พระอาจารย์เอง หลวงพ่อเอง พระที่อยู่ภูฝายเอง เห็นบุญคุณของภูฝายอย่างหนึ่งก็คือหยัง มันเป็นหม่องที่ให้เฮาได้สัมผัสธรรม ได้สัมผัสอิหยังหลายๆอย่าง มันก็เลยเฮ็ดให้พระอาจารย์เอง เฮ็ดให้หลวงพ่อเองมีความรู้สึกเหมือนอยากสิตอบแทนนะ มันอยากสิตอบแทนภูฝายของเฮานี่ เฮ็ดจั่งใดให้ความเจริญรุ่งเรือง มันเข้ามาสู่ภูฝายของเฮา ซึ่งคันมันเจริญรุ่งเรืองขึ้นมาอีหลี มันบ่แม่นว่าได้ประโยชน์แค่ภูฝาย บ่ได้ว่าได้ประโยชน์แค่พระแค่วัด แต่มันได้ประโยชน์รวมถึงหมู่เฮานำ ทุกสิ่งทุกอย่าง เรื่องของการพัฒนาเอย อิหยังเอย มันก็สิเข้ามา เรื่องของความสะดวกเอย หยังเอย มันก็สิเข้ามา แล้วก็เรื่องของหลายๆสิ่งหลายๆอย่าง มันก็สิเข้ามาไปตามลำดับของมัน แต่ว่าตอนนี้เฮาอาจจะยังบ่ทันเห็นผล เพราะว่าหยัง มันอยู่ในขั้นของการผลักดันตรงนี้อยู่ อย่างเช่น ยกตัวอย่างหยัง ยกตัวอย่างก็คือเรื่องของน้ำจั่งซี้ น้ำนี่บ้านภูฝายเฮาบ่สมบูรณ์เรื่องน้ำ หลวงพ่อเพิ่นก็มาเฮ็ดให้เห็นว่าน้ำนี่มันก็สามารถไหลขึ้นภูได้ เฮ็ดโรงน้ำ เฮ็ดอิหยังมาได้อนุเคราะห์สงเคราะห์หมู่เฮาได้ขึ้นไปเอา ได้ขึ้นไปหยัง น้ำกินอิหยังจั่งซี้ เฮาบ่ได้ขาดเขิน บ่ต้องไปเสียค่าใช้จ่ายในเรื่องของการซื้อน้ำซื้อหยังจั่งซี้ เฮาก็ขึ้นไปเอาเลย บ่ได้ขาด บ่ได้เขิน นี่ อันนี้ก็ยกตัวอย่างให้เห็นแล้วได้เรื่องแรกนี่ เรื่องหลักๆนี่ แล้วบัดนี้สมมุติว่าคันเฮาพัฒนาเรื่องของเขื่อนจั่งซี้ เรื่องของอ่างเก็บน้ำอ้อมภูได้จั่งซี้ แล้วบัดนี้เรื่องการเฮ็ดไร่เฮ็ดนาของเฮา เฮ็ดสวน เฮ็ดอิหยังเกี่ยวกับการกสิกรรมของเฮาจั่งซี้ มันก็สิพัฒนาไปเรื่อยๆอีก เรื่องของการท่องเที่ยว คนสิไปสิมาขึ้นมาจั่งซี้อีก เฮามีหยังจั่งซี้ มันก็สิมีการกระจายรายได้อิหยัง เห็นความเจริญขึ้นไปอีกจั่งซี้คือกัน เพราะฉะนั้นเนาะ เฮาก็มองถึงหลักความเป็นจริงตรงนี้นำ บางเทื่อมันอาจสิเป็นอนาคตที่บางเทื่อเฮาอาจยังแนมบ่เห็น แต่เฮาก็ลองแนมย้อนไปจาก 10 กว่าปีที่แล้ว ที่หมู่หลวงพ่อครูบาอาจารย์เพิ่นบ่ทันได้มา ที่พระอาจารย์บ่ทันได้มา ที่หลวงพ่อบ่ทันได้มาน่ะ มันเป็นจั่งใด มันก็เป็นป่าหาเห็ดของเฮาซื่อๆ แม่นบ่ มันก็เป็นป่าเสื่อมโทรมซื่อๆ บ่ได้มีอิหยัง แต่ตอนนี้มีสะอาดสะอ้านขึ้นมา มีหม่องเบิ่งหม่องเซา ได้บูรณะพัฒนาขึ้นมาเป็นตามลำดับ ทั้งๆที่เฮาบ่ได้มีทุน บ่ได้มีเงินทุนปัจจัยอิหยังสิไปพัฒนามากพอปานนั้น แต่ว่ามันก็เห็นเป็นรูปเป็นร่างขึ้นมาได้ โดยหยัง กำลังของพระเฮา กำลังของไทบ้านเฮาซอยกันผู้ละเล็กผู้ละน้อยจั่งซี้ แล้วคันเฮาให้ความใส่ใจขึ้นมากว่าเก่าอีกจักหน่อยนี่ พระอาจารย์ว่ามันสิเป็นไปบ่ได้บ่ ภูฝายเฮา อย่างนี้น่ะ พระอาจารย์ก็เห็นนี่ ทางหน่วยงานคือจั่งมาประชุมเมื่อวานนี่ พระอาจารย์เห็นทางหน่วยงานหลายๆ หลายๆหม่องที่เขามาประชุมจั่งซี้ ก็เห็นถึงความใส่ใจของเขาแต่ละคน เขาอาจจะใส่ใจในเรื่องของแง่ของเรื่องของกิจกรรมของวัฒนธรรมของเขาไป แต่ก็มันเป็นจุดเริ่มต้นที่ดีนะ พระอาจารย์ว่า นั่นแหละ เพราะฉะนั้นเรื่องงานที่สิเกิดขึ้นนี่ หลักๆเลยก็คือความร่วมมือของหมู่เฮา ก็พอเข้าใจเนาะ พระอาจารย์ก็เลยชี้แจง ขอความร่วมมือกับหมู่เฮา มีส่วนใดอีกบ่ เรื่องงานของเฮาที่สิเกิดขึ้นนี่ ก็คือ อาจารย์ เพราะว่าเรางานมันงานระดับจังหวัด ระดับอำเภอ ครับ ผมว่า ถ้าสมมุติว่าเฮาขอกำลังหมู่บ้านละ 10 คนแต่ละมื้อเป็นหมู่เป็นหมู่ไป คือเคยเฮ็ดแต่ก่อนนะ คือเคยเล่นมาแต่ก่อน มื้อนี้ให้บ้านนี้มาแหน่ ยังบ่ได้ เพราะว่า 10 คนบ่ได้ 10 คนก็ได้ห้าคนก็ยังไคเด้ มาซอยชาวบ้านนำแหน่ ครับ แต่ก่อนนี่ผมเคยเฮ็ด เอิ้นหมู่เอิ้นหยังมาเฮ็ด เทปูนเทหยังไปแต่ละมื้อแต่ละหยังไปซี้นะ ผมก็ เพราะว่าซั่น สิไคอยู่เด้ เขาก็สิมาอยู่ ถ้าสมมุติว่าให้กำนันออกบัญชี กำนัน ผมก็ให้แนวทางกำนันอยู่ครับ แต่ซ้ำสิมาฮอดเอา สิเฮ็ดเอาคือจั่งพัฒนาชุมชนเลยว่าวันที่ 7 กางเต็นท์ให้แล้ว โอ้ มันสิไปปัดยามใด มันไม่ใช่พัฒนาชุมชน มันสิได้เอาจะได้มื้อเดียว นั่นแหละ เพราะว่าหยัง เพราะว่า เฮาเป็นคนพื้นที่ เฮาเห็นแล้วว่าเฮ็ดจั่งใดมันสิเมื่อยน้อยลง เฮ็ดจั่งใดคนสิหลายขึ้นซี้นะ ให้กำนันออกหนังสือเวียนทุกหมู่บ้านนี่ล่ะ ให้มาซอย คือจั่งงานสิฮอดวันที่ 8 ที่ 9 นี่เนาะ ก็เริ่มมาเฮ็ดตั้งแต่นี่ล่ะ ตั้งแต่วันที่ 25 26 นี่ไป นั่นแหละ ก็ลองเบิ่งติ เพราะว่ามันก็สิไคอยู่ ครับ ประชาสัมพันธ์นั่นนี่ มีหนังสือให้กำนันออกหนังสือ เพราะว่าเพิ่นเป็นนายตำบล เพราะว่ามีคำสั่งออกมาแล้วนะ เฮานี่เป็นเจ้าของพื้นที่นะ แล้วก็อยากให้เขารวมกันทุกตำบลจั่งซี้ มาบ่หลายดอก มื้อละ บ้านละ 10 คนนี่ ยังสิไล่ผู้ใหญ่แปดหมู่นี่ ให้มาซะแปดมื้อนี่ ให้มันผูกบ้านมา นะ เขาสิเอามื้อใดก็ให้ว่ากันไปตามนั้น ครับ ให้กำนัน แม่น จัดการ เป็นหมู่เป็นหมู่เป็นหมู่ไป จั่งซี้นะ เป็นแนวคิดที่ดี ครับ เป็นแนวคิดที่ดี ยังบ่ได้ให้ได้ 10 คน อันนี้ เจ้าคนละสิครับ อันนี้เป็นแนวคิดที่ดี ครับ เป็นแนวคิดที่ดี แต่ว่ากำลังหลักก็คือบ้านเฮาคือเก่า ครับ บ้านเฮานี่เป็นกำลังหลัก แต่อยากให้ผู้อื่นมาซอยให้มันหนัก ซอยยกหลายคนมันก็สิเบาขึ้น นั่นแหละ แต่ก็หลักๆ ก็คือบ่แม่นเรื่องการมาเฮ็ดงานดอก แต่ที่หลวงพ่อครูบาอาจารย์เพิ่นต้องการเห็นก็คือ ครับ ก็คือความที่เฮาเห็นความสำคัญ ครับ ความที่เฮาเห็นความสำคัญนี่ ตัวนี้ดี อันนี้ก็ฝากพิจารณาไว้ เฮ็ดหนังสือได้ก็ดีเด้ แต่ว่าถามว่าผู้สิมานี่ติ มันก็สิคือหมู่เฮาล่ะ พระอาจารย์ว่า บ่ว่า เอาผู้ใหญ่บ้านเลย ผู้ใหญ่บ้านเลย ผู้นั้น ผู้ใหญ่บ้านพาหมู่บ้านมา เป็นคำสั่งของ นั่นแหละ พระอาจารย์ก็ว่า ครับ แม่น ถูกต้อง เป็นแนวคิดที่ดี ต้องมา เพราะว่ามันงานจังหวัด มันบ่แม่นงานเฮางาน นั่นแหละ นั่นแหละ พระอาจารย์ก็เลยว่า หลายๆ สิ่งที่ได้แจ้งไปว่างหั่น นี่ก็กับรับพิจารณาไว้ในการที่วางแผนต่อไป สำคัญก็คือหยัง สำคัญก็คือของตาเฮานี่มันยังขาดคนที่สิซอยผลักดัน แล้วก็ผู้ที่แนมเห็นหน้างานอีหลี ผู้ที่สิพัฒนาแล้วก็แนมเห็นหน้างานอีหลีว่ามันสิไปจั่งใด ซึ่งพระอาจารย์ว่ามันบ่ยาก มันบ่ยากดอก ขอแค่เฮาเข้ามาหาหลวงพ่อครูบาอาจารย์ เข้ามาหาพระจั่งซี้ มันก็สิมีแนวบอกแนวกระตุ้นว่า ผู้นั้นเฮ็ดนั่น ผู้นี้เฮ็ดนี่ มันก็สิมีงานไปเรื่อยๆ แต่บางเทื่อพระอาจารย์ก็เป็นเด้ คือหยัง คันมันบ่มีคนนี่ บางเทื่อมันก็คิดบ่ออกคือกันเด้ ว่าสิเฮ็ดหยัง เพราะว่าหยัง มันบ่มีแหม มันบ่มีพวกอื่นเนาะ มันบ่มี มันคิดได้อยู่ แต่มันเฮ็ดบ่ได้ ครับ ครับ มันขาดกำลัง มันคิดอยู่ แต่มันเฮ็ดบ่ได้ เฮาก็เฮ็ดได้ตามกำลัง เพราะว่าหยัง คือจั่งพระจั่งซี้ ก็มีแค่บ่กี่รูป ถึงสิหลายก็จริง แต่ว่าก็แค่ 10 รูป ผู้นั้นเฮ็ดนี่ ผู้นี้เฮ็ดนั่น ก็เบิดแล้ว บ้านน้อยเขาก็มาตามน้อย บ้านหลายเขาก็มาตามหลาย ก็บ่ว่ากัน แต่ทำเป็นหนังสือเป็นคำสั่ง เพราะว่าเราเป็นตำบลภูฝาย เราเป็นผู้จัดสถานที่อยู่แล้ว มันก็ต้องขอกำลังเขามา นับเลย ถ้าจะเอาวันที่ใด วันที่ใดก็ให้กำนันออกซื้อการ์ด และ เล็งมาเลย เริ่มต้นจากบ้านภูฝายนี่ก่อนเนาะ เริ่มต้นจากบ้านภูฝายนี่ก่อน ครับ บ้านภูฝายเริ่มต้นที่ เออ เออ นั่นแหละ ไปซอยกัน เออ เออ แต่ก็เข้าใจ พระอาจารย์เข้าใจหมู่เฮาเด้ เออ เข้าใจหมู่เฮา เออ หน้าที่ของหมู่เฮา เขียนหักอยู่บ่ได้ มันก็ เออ ลำบากอยู่บ่หั่นละ เออ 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 แต่ว่าบัดมันขึ้นแล้วมันก็ดีได้บัด เออ เฮ็ดแล้วมันก็ดี แต่พระอาจารย์ก็ภูมิใจอยู่เด้ ครับ คันเว้าถึงงานที่เฮาเฮ็ดเบิดซุงานแหละ ครับ บ่ว่างานอีหยังที่ผ่านมาที่เฮาจัดอยู่เทิงภูฝายเฮา ตั้งแต่ไล่มาแหละ คันเทียบกับหน้างาน แล้วเทียบกับบ้านเฮาเฮ็ดนี่ พระอาจารย์ว่ามันถือว่างานใหญ่เลยล่ะ ถือว่างานใหญ่แล้วก็หมู่เฮาก็ได้ซอยกัน เออ เออ ที่พระอาจารย์สังเกตเบิ่งก็คือกำลังหลักก็คือพระ เออ กำลังหลักคือพระ แล้วก็กองหนุนก็คือหมู่เฮาที่ได้ไปซอยกันนี่ล่ะ แต่ละงาน แต่ละงานมันก็ออกมาด้วยความเรียบร้อย พระอาจารย์สังเกตเบิ่งแต่ละหม่องแต่ละบ่อน คันอยู่ไสพระแก่นนี่โยมสิอ่อนแอ เออ คันหม่องใดโยมเพิ่นแก่นนี่พระสิอ่อนแอ สังเกตเบิ่ง ครับผม เออ มันกลับกัน เพราะฉะนั้นพระอาจารย์ หมู่เฮานี่ หมู่เฮาเฮ็ดจั่งใดสิเข้มแข็งขึ้นมา บางเทื่อพระอาจารย์สังเกตเบิ่งหมู่เฮาก็คือเป็นคล้ายๆ หยังก็คือ คล้ายๆ หมู่เฮาจ่อยเจ้าข่อยแบบเป็นไทบ้านหมู่เฮาตาสีตาสาธรรมดาเนาะ ในการที่สิเข้าหาผู้หลักผู้ใหญ่ ในการสิเข้าหาครูบาอาจารย์ หมู่เฮาบางเทื่อเฮาเก้อเขิน เฮาบ่กล้าเข้าหา เฮาเฮ็ดโตบ่ถืก ครับ พระอาจารย์สังเกตเบิ่ง บัดนี้หมู่เฮาก็เลยเป็นหยัง มีงานแต่ละเทื่อ นี่กองกันแต่ข้างล่างตีนภูจั่งซี้ ก็จักสิไปกองกันเฮ็ดหยังจั่งซี้นะ คันเฮาขึ้นไป เออ มันจั่งสิได้เบิ่ง ได้บอก ได้แยง ได้หยังจั่งซั้นจั่งซี้ เออ คือจั่งหยัง คือจั่งมื้องานเฮานี่หยุดงานเลย ถุงทองนี่หยุดงานเลย วันที่ 8 ที่ 9 หยุดงาน หมู่เฮาขึ้นวัดให้หมด เออ คือหยัง คือลงโม่จั่งซี้ ลงโม่จั่งซี้ ประสานเลย เออ ประสานเพิ่นเลยว่า เออ ปิดเลย เฮา เอาไปซอยกันบัดนี้ แล้วก็บังคับขึ้นมาเลย เงินเดือนนี่ให้คือเก่า แต่ว่าให้ขึ้นวัดซุคนนี่ พนักงานลงโม่ เออ เออ แล้วก็ถุงทองจั่งซี้คือกัน พนักงานถุงทองนี่ ให้ขึ้นภูให้หมด ให้เงินเดือนให้คือเก่า จั่งซั้น เออ เออ บอกเด้อ ฝากแจ้ง เออ ให้รายวันไปเลย เออ บ่หักว่าซั่น จั่งซั้นล่ะ พระอาจารย์ว่า เออ สิดีเด้ จั่งซั้น เออ ไปซอยกัน เออ นั่นแหละ ก็รับนโยบายไว้ เออ ทั้ง งานใหญ่นี่แหละ งานเฉลิมพระนมสบายนี่แหละ เออ สองมื้อ เออ เพราะว่ามันเป็นงานระดับ เออ เอาเนาะ พระอาจารย์ก็มาชี้แจงหมู่เฮาได้บัดนี้ หมู่เฮาก็ไปคุยกัน ไปขยายความไปเนาะ บัดนี้ให้ไผบัดนี้ เอาวาระต่อไปว่าจั่งใด เออ เอา วาระต่อไป ให้ลังเนาะ ลังสิได้ชี้แจง เออ เพราะว่างานนี้ก็แทบจะเป็นไอ้ลังเลยล่ะ หลักๆ ในการที่วางแผน เออ วางแผนในการที่ดำเนินการหลายๆ สิ่งหลายๆ อย่าง ก็มอบความดีความชอบให้คือกัน งานของเฮาเป็นรูปเป็นร่างได้มาตั้งแต่ปีแรกๆ ที่เฮ็ด ก็ได้ลังนำนั่นล่ะ เพราะว่าหยัง เป็นผู้ชำนาญในเรื่องของการประสานงานหน่วยงาน แล้วก็ในเรื่องของเอกสาร แล้วก็เข้าใจอิหยังหลายๆ อย่าง อ่ะ เจริญพร ลังได้ชี้แจงเรื่องงานของเฮา กราบนมัสการท่านเจ้าอาวาสครับผม ครับ ปลัดเถิง ภูมิปาโลนะครับ แล้วก็สวัสดีพี่น้องบ้านภูฝายทุกท่าน สวัสดีครับ ปีหนึ่งพ้อกันเทื่อหนึ่งครับ วันนี้มาในบทบาทนะครับ ที่มาในอีกบทบาทหนึ่งนะครับ หลังจากก่อนหน้านี้นะครับ ได้เป็นผู้แทนของพ่อแม่พี่น้องนะครับ ในการจัดงานนะครับ ก็ปีนี้นะครับ ก็มีการปรับรูปแบบงานนะครับ ให้พี่น้องนะครับ ได้มีส่วนร่วมนะครับ ทั้งในตำบลและก็ต่างตำบลนะครับ ปีนี้ครับ ก็สิมีความคล้ายกับปีที่ผ่านมา แล้วก็จะมีความแตกต่างนะครับ ในเรื่องของกิจกรรมนะครับ ก็ปีนี้นะครับ สิมีการประกวดนะครับ ในเรื่องของตำเหมียงลีลานะครับ หมู่บ้านหนึ่งก็ 6 ถึง 10 คนนะครับ อันนี้ก็เป็นกิจกรรมที่อยากให้เกิดขึ้น เพราะว่าเห็นตั้งแต่ย้อนไปงานเทศกาลดอกฝ้ายที่จัดอยู่ตีนภูนะครับ ย้อนไป 10 ปี อันนี้ก็เห็นความร่วมมือนะครับ ของชุมชนเป็นอย่างดีนะครับ ในเรื่องของการจัดงานนะครับ แล้วก็อีกหนึ่งไฮไลท์กิจกรรมนะครับ ก็สิเป็นการแสดงพิธีเปิดนะครับ ก็จะเป็นการเล่าย้อนตำนานนะครับ การขึ้นภูฝายของเฮานะครับ ตั้งแต่อดีตจนถึงปัจจุบันนะครับ ความเป็นไปเป็นมาการแสดงนะครับ จากโรงเรียนขุนหาญวิทยาสรรค์นะครับ แล้วก็การแสดงจากชุมชนนะครับ 100 คนจากตำบลภูฝายทั้งหมดนะครับ ส่วนนักแสดง 100 คนสิมาแต่ไสนะครับ อันนี้ก็จะเป็นท่านผู้ใหญ่นะครับ สิจะได้คัดสรรนะครับ แล้วก็พิจารณานะครับ ในการจัดงานรอบนี้นะครับ ได้รับงบประมาณนะครับ จาก อบต. ภูฝายนะครับ ปีนี้เพิ่มมา 30,000 นะครับ แล้วก็จาก อบจ. นะครับ เพิ่มมานะครับ ปีนี้ 200,000 นะครับ รวมก็จะเป็น 230,000 นะครับ ที่นี่ 230,000 นี่นะครับ ก็จะไปในเรื่องของการดำเนินงานนะครับ การดำเนินงานที่จะเป็นภาพรวมนะครับ ซะส่วนใหญ่นะครับ อย่างในเรื่องของสถานที่นะครับ เวทีเครื่องเสียงนะครับ ในเรื่องของการแสดง ในเรื่องของการแสดงชุมชนนะครับ 100 คนนะครับ แล้วก็การแสดงบวงสรวงนะครับ เครื่องบวงสรวงนะครับ แล้วก็ปีนี้นะครับ ได้รับความร่วมมือกับอำเภอนะครับ ได้จัดให้มีการมอบรางวัลคนดีศรีขุนหาญนะครับ ก็ตำบลหนึ่งนะครับ ก็จะได้พิจารณาส่งเข้าไปตำบลละ 3 คน เพื่อที่จะไปให้กรรมการกลางนะครับ เป็นผู้พิจารณาให้เหลือ 12 นะครับ ก็จะเป็นงบประมาณในส่วนนี้ที่จะไปใช้จ่ายนะครับ ในการประเมินนะครับ นอกจากนั้นครับ ก็ยังจะมีนะครับ การนำเสนอเกี่ยวกับนะครับ ภูมิปัญญาท้องถิ่นนะครับ ก็จะเป็นในเรื่องของความเป็นอยู่นะครับ อาหาร การแต่งกายนะครับ ก็จะเป็นงบประมาณที่จะลงไปนะครับ ที่นี่นะครับ ในเรื่องของนะครับ งบประมาณนะครับ ที่ทาง อบจ. สนับสนุนนะครับ แล้วก็ทาง อบต. กับ อบจ. นะครับ สนับสนุนนะครับ ที่ได้แจ้งว่าเฮามียอดทั้งหมดอยู่ 23,000 นะครับ ก็จะลงไปในรายการค่าใช้จ่ายนะครับ ที่ได้นำเรียนเมื่อสักครู่นะครับ ว่ามันลงไปหม่องใดแน่นะครับ ที่นี่ครับ งบประมาณส่วนนี้บ่แม่นงบประมาณหลักที่ให้เฮามาเฮ็ดงานนะครับ แต่จะเป็นเพียงงบประมาณเสริมนะครับ ให้การได้เชื่อมนะครับ ระหว่างตำบล ระหว่างอำเภอนะครับ แล้วก็จังหวัดนะครับ ให้ถือว่าเป็นการบูรณาการนะครับ ของกิจกรรมนะครับ บางท่านอาจจะสงสัยว่า คือบ่มีงบค่าข้าว เดี๋ยวบ่มีงบค่าอาหารสิไปเอาจั่งใดนะครับ อันนี้ก็ต้องตรงๆนะครับ ว่าเป็นงบหลวงนะครับ งบหลวงพ่อนี่แหละครับ ก็ได้มาจาก ครับ ได้มาจากการทำบุญนะครับ ของพ่อแม่พี่น้องนะครับ ที่มาร่วมบุญนะครับ ซึ่งปีนี้นะครับ ก็จะมีผ้าป่าชุมชนนะครับ ผ้าป่าชุมชน ท่านประธานชมรมกำนันผู้ใหญ่บ้านนะครับ ท่านกำนันมณี เบญมาศ กำนันตำบลไพรนะครับ ประธานชมรมก็ได้มาร่วมประชุมนะครับ เมื่อวานนะครับ ก็จะประสานนะครับ ในทุกๆหมู่บ้านนะครับ ให้ 12 ตำบลนะครับ ให้มีการรวมผ้าป่านะครับ แล้วก็ให ให้มีโรงทานนะครับ ของแต่ละตำบลนะครับ อาจจะบ่ได้ทุกหมู่บ้านนะครับ อาจจะเป็นภาพของตำบลนะครับ ได้มาร่วมนะครับ อาจจะมามื้อใดมื้อหนึ่งนะครับ อาจจะบ่ได้มาทั้งสองมื้อนะครับ อาจจะมาวันที่ 8 หรือวันที่ 9 นะครับ โดยกิจกรรมหลักๆ ของเฮานะครับ มีสองมื้อ โดยแบ่งออกเป็นกิจกรรมในเรื่องของวัฒนธรรมนี่จะอยู่วันที่ 8 นะครับ ว่าสิเป็นเริ่มต้นตั้งแต่เช้านะครับ ในเรื่องของการบวงสรวงนะครับ ไปบ่า สายๆ ลงมาก็จะมาเป็นพิธีเปิดลานวัฒนธรรมนะครับ แล้วก็จะมีการแสดงย้อนตำนานภูฝายนะครับ แล้วก็รวมไปถึงจะมีการประกวดตำเมี่ยงนะครับ อันนี้ก็ถือว่าเป็นไฮไลท์นะครับ ที่สำคัญนะครับ แล้วก็ตกมาบ่ายนะครับ ก็จะเป็นแห่ผ้าสไบทิพย์นะครับ จากลานวัฒนธรรมขึ้นไปหน้าพายใหญ่นะครับ แล้วก็ห่มผ้านะครับ ก็จะแล้วประมาณ 16 นาฬิกา ก็คือ 4 โมงนะครับ หลังจากนั้นก็เตรียมความพร้อมทำวัตรเย็นนะครับ ตอน 17 นะครับ แล้วก็ 18 ก็จะเป็นกิจกรรมธรรมเภรีดนตรีแห่งธรรมนะครับ พระคุณเจ้าก็จะได้เมตตานะครับ สาธยายธรรมนะครับ ส่วนกิจกรรมวันที่ 2 นะครับ ก็ถือว่าจะเป็นอีกกิจกรรมทางศาสนานะครับ เริ่มแต่เช้าคือกันครับ ก็จะเป็นพระเดชพระคุณหลวงพ่อเจ้าคณะภาค 10 นะครับ พระพรหมวชิโรดมนะครับ เพิ่นก็ให้ความเมตตาตั้งแต่ปีแรกครับ จนปีที่ 5 เพิ่นก็มาทุกๆ ปีนะครับ เพิ่นก็ให้ความเมตตากับพี่น้องเฮานะครับ ในวันที่ 2 ก็คือวันที่ 9 นะครับ ในกิจกรรมนะครับ กิจกรรมก็เริ่มต้นแต่เช้าครับ ก็จะมีทอดผ้าป่านะครับ ผ้าป่าครอบครัวนะครับ ผ้าป่าครอบครัวในส่วนนี้นะครับ แล้วก็จะมีถวายไทยธรรมนะครับ ในพิธีนะครับ เบื้องต้นก็นำเรียนนะครับ ในกิจกรรมนะครับ ประมาณนี้นะครับ แล้วก็ที่สำคัญนะครับ ที่มีความกังวลนะครับ ก็ในเรื่องของจราจรนะครับ ในเรื่องของจราจร เนื่องจากสถานที่ค่อนข้างที่จะคับแคบนะครับ ทางท่านผู้กำกับ สภ.ไพรนะครับ ก็จะแจ้งเบื้องต้นนะครับ ว่าควรจะมีป้ายต่างๆ นะครับ ว่าจอดรถหม่องใด ขึ้นลงทางใดนะครับ หม่องใดจอดได้ หม่องใดจอดบ่ได้นะครับ ทางฝ่ายเลขาเองนะครับ ก็อาจจะไปเฮ็ดโจทย์นะครับ ให้รถที่สามารถขึ้นได้นะครับ จะต้องติดป้าย VIP นะครับ บ่ว่าจะเป็นคณะสงฆ์นะครับ ในรอบนี้นะ ในการนิมนต์พระนะครับ อาจจะส่งหนังสือ แล้วก็ติดแถบป้ายนะครับ VIP ที่สามารถขึ้นไปจอดได้นะครับ เจ้าหน้าที่เฮาก็จะได้เบิ่งนะครับ ว่ารถคันใดที่มีป้ายให้จอด รถคันใดมีป้ายบ่ให้จอดนะครับ ก็จะได้บ่ให้จอด จะบ่ได้บ่ให้อยู่เทิงนะครับ พื้นที่เฮาก็อาจจะเพิ่มขึ้นนะครับ ส่วนรถใดที่มีสติกเกอร์ให้จอดนะครับ ก็จั่งให้จอด เพราะฉะนั้นแล้วนะครับ ทางฝ่ายจราจรนะครับ ก็เน้นย้ำนะครับ เรื่องที่จอดรถ และก็เรื่องรถที่มีสติกเกอร์ให้จอดกับบ่ให้จอดนะครับ อันนี้ก็เป็นเรื่องที่จะต้องมาปรับกันนะครับ ในรอบนี้นะครับ สำหรับผมในการชี้แจงนะครับ เบื้องต้นจริงๆ มื้อนี้บ่ได้เตรียมตัวว่าสิมาเว้าหยังนะครับ วันนี้ตั้งใจว่าสิมารับฟังนะครับ ว่าสิ่งที่เห็นในรอบที่แล้ว แล้วก็อยากจะปรับนะครับ ในปีนี้นะครับ เฮาสิปรับหยังนะครับ ที่เฮาเห็นว่ามันเป็นปัญหาในรอบหว่างหั้น แล้วเฮาสิปรับในรอบนี้นะครับ ของผมในฐานะของเลขาฝ่ายอำนวยการนะครับ ก็จะได้ไปคุยกับฝ่ายที่รับผิดชอบนะครับ ว่าแต่ละฝ่ายมีข้อบกพร่องแบบใดนะครับ สิได้แก้ไขให้มันเกิดความสมูทของงานนะครับ ให้การทำงานของเฮานะครับ ให้เรียบร้อยนะครับ ทุกๆ ครั้งที่ผ่านมานะครับ ก็ได้คุยกับท่านเจ้าอาวาสนะครับ ว่าเฮ็ดพอแล้วแล้ว เฮาสิเฮ็ดอยู่บ่ครับ เฮาบ่เคยเฮ็ดแนวนั้น เฮาบ่เคยเฮ็ดแนวนั้น เฮาเฮ็ดให้มันดีไปโลดนะครับ ก็คือว่าเฮ็ดน้อยเฮ็ดหลาย ความเมื่อยมันก็คือเก่า เพราะฉะนั้นแล้ว ก็ไหนๆ ที่เมื่อยแล้วนะครับ ก็ให้มันเป็นภาพ ได้งบประมาณหลายเด้อจ้ะ แม่ขอให้เด้อแสนหนึ่งเงินงบมากเด้อค่ะ บัดนี้ขอไป ขอไป ขอไป งบประมาณ 200,000 นี่อะครับ จะเป็นงบประมาณดำเนินงาน บ่ได้เกี่ยวกับงบประมาณถวายพระครับ ถ้าใช้งบประมาณมาถวายพระนะครับ งบประมาณเครือข่ายที่จะต้องใช้ก็จะถูกตัดไปครึ่งหนึ่งเลยนะครับ ก็แยกมาแน่เนาะ ใน อย่างที่เว้าว่าหั่นครับ ว่ามื้อนี้ผมบ่ได้เอาเอกสารมาแจ้งให้ฟังว่ามันไปหม่องใดแน่นะครับ มันไปหม่องใดแน่ แต่ว่าคันอยากฮู้นะครับ ว่างบประมาณมันไปหม่องใดนะครับ ก็สิมาเว้าให้ฟังในโอกาสต่อไปนะครับ แต่ว่าตอนนี้นะครับ มีการปรับงบประมาณนะครับ ก็ได้มีการปรับแก้ตัวเลขนะครับ แต่ละข้อนะครับ อย่างที่ผมได้เว้าให้ฟังว่าหั่นว่าการแสดงย้อนตำนานของปราสาทภูฝายนะครับ รายการนี้ก็ใช้งบประมาณไปเกือบ 50,000 นะครับ รายการนี้ใช้งบประมาณไปเกือบ 50,000 เพราะฉะนั้นแล้วนะครับ ถ้าไปตัดนะครับ ใส่ค่าถวายพระนะครับ ครับ ถ้าไปตัดใส่ค่าถวายพระ คันไปตัดใส่ค่าอาหารนะครับ งบดำเนินการนะครับ มันก็จะบ่มี อันนี้ผมต้องทำความเข้าใจจั่งซี้ครับ ว่างบประมาณที่ขอรับลงมานะครับ เป็นงบประมาณเพิ่มเติมนะครับ บ่แม่นงบประมาณหลักของการจัดงานนะครับ บ่แม่นงบประมาณหลักของการจัดงาน อันนี้ก็ทำความเข้าใจนะครับ ว่า เอ๊ะ เป็นหยังงบลงมา มันคือบ่มีค่าข้าวค่าน้ำ แล้วสิกินอิหยังนะครับ สิกินอิหยังคือบ่มีค่าข้าวค่าน้ำ เป็นหยังคือบ่มีเงินถวายพระนะครับ เงินซองที่ถวายพระเฮาสิเอามาแต่ไส อันนี้ก็คือคำถามครับ ผมก็ตอบได้เพียงแต่ว่างบในส่วนนี้นะครับ ก็จะเป็นงบที่พี่น้องเฮามาทำบุญนะครับ ใช้ชีวิตนี่ซื้ออาหารค่าที่เลี้ยงคือเขา มันก็ปฏิเสธบ่ได้ครับ ครับ มันก็ปฏิเสธบ่ได้ครับ ว่างบประมาณมันสิไปหม่องใดแน่ อำเภอบ่มีเงินให้ครับ อำเภอไม่ใช่ส่วนตั้งงบประมาณครับ เดี๋ยวผมสิทำความเข้าใจกับพี่น้องเฮา เป็นหยังอำเภอคือบ่มีเงินให้ อำเภอไม่มีงบประมาณให้การจัดงานครับ อำเภอไม่มีงบประมาณให้สนับสนุนการจัดงาน เพราะว่าหยัง เฮามีท้องถิ่นครับ ท้องถิ่นก็คือ อบต. อบต. จะเป็นคนให้งบประมาณ แต่ที่นี่ อบต. ก็บ่สามารถที่จะเอาเงินงบประมาณ อบต. ทั้งหมดมาลงในรายการนี้ เพราะยังมีกิจกรรมอื่นที่จะต้องใช้ ไม่ใช่แค่เถลิงพนมกบาบ้านภูฝ้าย อันนี้ต้องทำความเข้าใจนะครับ ที่นี่เป็นหยังอำเภอคือบ่มีงบประมาณให้นะครับ อย่างที่ผมว่า อำเภอไม่มีงบประมาณสนับสนุน อำเภอมีงบประมาณในการจ้างบุคลากรเจ้าหน้าที่ จ้างไผแหน่ในการเฮ็ดงานนะครับ อันใดครับ ครับ เงินเดือนต่างๆ อันนี้คือเจ้าหน้าที่อำเภอที่มีงบประมาณเฮ็ด แต่งบประมาณที่จะลงมาชุมชนนะครับ มันอยู่ที่ อบต. และอีกอย่างหนึ่งที่งบประมาณจะมาได้ก็คืองบประมาณจังหวัด ซึ่งในงบประมาณของงบประมาณจังหวัดนี่ มันค่อนข้างยากที่จะได้งบประมาณลงมานะครับ มันก็เลยต้องไปหางบจาก อบจ. ซึ่ง อบจ. เป็นท้องถิ่นที่เขามีงบประมาณให้ในการเฮ็ดงานนะครับ อันนี้ก็ทำความเข้าใจในเบื้องต้นนะครับ ว่างบมันไปจั่งใด มาจั่งใด ไปหม่องใดแหน่นะครับ จริงๆ ข้อบัญญัติเมื่อกี้ของ อบต. นะครับ ที่ผมเสนอข้อบัญญัติไว้ ได้แค่ 10,000 เดียวครับ แล้วอีก 20,000 มาแต่ไส อีก 20,000 มาโอนงบมาจากงานลอยกระทงที่ได้ตั้งงบไว้ แต่ช่วงนั้นมันบ่ได้จัด ก็เลยขอให้โอนจากลอยกระทงนี่มาใส่ มันก็เลยได้เป็น 30,000 นะครับ อันนี้ในส่วนของข้อชี้แจงงบประมาณนะครับ มันไปมันมา มันมีทางไปและก็ทางมาของงบนะครับ ให้เข้าใจว่างบมันไปทางใด มันมาทางใด มันอาจจะบ่ถูกใจนะครับ มันอาจจะบ่ถูกใจของพี่น้องที่นั่งฟังอยู่นี่ว่า เอ๊ะ คือบ่เอามาใส่หม่องนี้ คือบ่เอามาใส่หม่องนี้นะครับ มันบ่สามารถที่จะถูกใจทุกคนได้นะครับ อย่างที่ผมได้บอกว่า งบที่ให้มาไม่ใช่งบหลัก เป็นงบสนับสนุน เป็นงบช่วยให้งานมันต่อยอด แต่ฐานแต่หลักของการเฮ็ดงานก็เป็นเงินในกระเป๋าเฮาคือเก่านะครับ เบื้องต้นชี้แจงส่ำนี้ครับ มีผู้ใดสอบถามเพิ่มเติมบ่ครับ เ ครับ บ่มีคำถามนะครับเนาะ คันบ่มีคำถามผมจะขออนุญาตลง แล้วก็ให้ท่านผู้ใหญ่ได้ชี้แจงข้อราชการของอำเภอต่อนะครับ ขอบพระคุณทุกท่านครับ ค่ะ กราบนมัสการนะคะ พระเจ้าอาวาสนะคะ วันนี้ขออนุญาตก่อนที่สิไปขอของเรื่องของทางอำเภอนะคะ ขอเพิ่มเติมนะคะ เรื่องวันที่ 8 นะคะ วันที่ 8 สิมีการเซ่นไหว้บวงสรวงปราสาทนะคะ ก็เลยอยากบอกบุญพ่อแม่พี่น้องเฮานะคะ ในส่วนของเซ่นไหว้นะคะ บ่ว่าสิเป็นผลหมากรากไม้นะคะ ผู้ใดมี บ่ว่าสิเป็นน้ำเขียวน้ำแดง ข้าวตอกดอกไม้นะคะ สิ่งที่ใช้บวงสรวงถือว่าเป็นสิริมงคลนะคะ ผู้ใดมีอยากให้พ่อแม่พี่น้องเฮานำขึ้นไปร่วมกันวันที่ 7 ยามมื้อแลงนะคะ เพื่อที่เจ้าหน้าที่ที่ดูแลเรื่องเตรียมของเซ่นไหว้เนี่ย สิได้ฮู้ว่ามันมี สิได้เตรียมได้นะคะ เอาเพิ่นซื้อมาก่อน เบิ่งเหลือนั่น เดี๋ยวสิหาใส่ดอก บ่ค่ะ อยากให้ทุกคนมีส่วนร่วม ถ้าแม่นไปหลาย งบซื้อก็ เฮาก็สิได้บ่ต้องใช้หลาย ผู้ใดมีบักพร้าวแซงหนึ่งสองแซง บักอึห้าหน่วย 10 หน่วย แล้วก็ข้าว หรือว่าในถั่วในงา หรือว่าดอกไม้ ดอกดาวหลอกดาวเรือง คือทุกอย่างใช้ได้เบิดนะคะ ที่เฮาคิดว่ามันเป็นสิริมงคล แม้กระทั่งน้ำเปล่านะคะ ข้าวสวยสุก หุงงามๆ ใส่ถ้วย หรือว่าเป็นไข่ต้ม ทุกอย่างที่เฮาคิดว่าเฮาสิไปสักการะบูชาเพิ่นเนี่ย เฮาเตรียมได้นะคะพี่น้อง อยากให้พี่น้องเฮามีส่วนร่วมนะคะ แต่ละปี ปีหนึ่งเทื่อหนึ่งนะคะ อาจสิบ่หลายนะคะ แต่ว่าคันเฮาทุกคนเอาไป มันก็สิเป็นของที่ส่วนหลายนะคะ ก็สิจัดเตรียมโต๊ะไว้ คุปีทางอื่นคนไกลนะคะ เพิ่นก็นำมานะคะ แต่ว่าบ้านเฮายังขาดตรงนี้อยู่นะคะ อย่างที่ท่านพระอาจารย์ว่ายังบ่ทันเล็งเห็นความสำคัญนะคะ ก็อยากกระตุ้นพ่อแม่พี่น้องเฮานะคะ อยากทำความเข้าใจตรงนี้นะคะ ครัวเรือนแต่ละครัวเรือนก็อยากให้มีส่วนร่วม ต่อไปมันก็สิเป็นงานประเพณีที่บ้านเฮาสิต้องให้ความสำคัญมากกว่านี้นะคะ เพราะฉะนั้นปีนี้นะคะ ก็ขอนะคะ เครื่องเซ่นไหว้นะคะ แจ้งบอกพ่อแม่พี่น้องเฮาทุกคนนะคะ ถ้าแม่นผู้ใดมีหยังก็เอาไป บ่ว่าสิเป็นดอกไม้ธูปเทียนนะคะ หรือสิเฮ็ดบายศรีงามๆ อยากไปมีส่วนร่วมนำเพิ่นก็เฮ็ดไปได้นะคะ บายศรีใหญ่ๆ จักคู่หนึ่งจั่งซี้ ผู้ใดมีฝีมืออยากสิมีส่วนร่วมในด้านนั้นก็เฮ็ดได้นะคะ แล้วปีนี้ก็บ่แม่นว่า เพิ่นก็จะบ่แม่นมีเฮ็ดบายศรีให้บูชานำบ่เจ้าค่ะ ค่ะ ผู้ใดมีงานฝีมือนะคะ เฮ็ดบายศรีปากซาม เพิ่นเฮ็ดขันบักเบงเฮาน่ะ ให้ไปเฮ็ดซอยกันนะคะ วันที่ก่อนงานเนี่ย คุณแม่ชีเพิ่นสิมีฝีมือ เพิ่นก็สิไปพันอันโซ่พันซวยเพิ่นน่ะ ฮอดมื้อเพิ่นจั่งประกอบ เพิ่นก็สิให้พี่น้องเฮาที่มาร่วมงานนี่บูชานะคะ ผู้ใดมีงานฝีมือจั่งซั้น ก็ไปซอยกันเด้อค่ะพี่น้อง ซอยพันบ่เป็น ซอยประกอบบ่เป็น ให้ไปซอยตัดใบตอง ทุกหน้าที่สำคัญนะคะ ก็อยากนัดพ่อแม่พี่น้องนำมื้ออื่นนะคะ มื้ออื่นนี่ว่าสิลงมาพัฒนาอยู่ข้างล่างนะคะ ก็อยากให้พ่อแม่พี่น้องเฮาไปซอยกันปัดกันกวาด ตัดหญ้า หรือว่าซอยเก็บใบไม้ เพราะว่าใบไม้สังเกตเบิ่งร่วงเบิดแล้วล่ะค่ะ แม่นเฮากวาดแล้วก็คือสิบ่หล่นลงมาอีกดอก ค่ะ นั่นล่ะ ออกไปซอยกันสีหลายๆ นี่นะคะ เพราะว่าใบไม้มันหลาย คันเป็นไปได้ คันแม่นไปหลายมันก็อาจสิแล้วนะคะ ภายในมื้ออื่นอยากให้มันแล้วนะ ส่วนข้างล่างน่ะ เพราะว่างานเฮามันยังหลาย ตัวใดเฮาเฮ็ดได้ เฮาก็เฮ็ดไปก่อนนะคะ สำหรับเรื่องงานนะคะ ก็เดี๋ยวก็สิได้นัด หรือว่าได้คุยนอกรอบนำนะคะ บ่ว่าสิเป็น ชลบ. หรือว่าในด้านครัวของเฮา นะคะ ก็อย่างที่เพิ่น คุณนั่น อบต. ลังเพิ่นเว้าล่ะค่ะ เพราะว่าเงินงบประมาณมันเป็นงบประมาณเพิ่มเติม งบประมาณเสริม เฮาจัดมานี่บ่แม่นแต่ 5 ปีละ 5 ปีนี่คือเข้าระบบเนาะค่ะ แต่ก่อนหน้านั้นเฮาก็จัด เฮาก็ใช้เงินวัดเงินหลวงนั่นล่ะ ก็คือเงินหลวงพ่อเฮานั่นล่ะ ก่อนที่สิมาของหลวง ตัวนี้ก็คือเขาก็เพิ่มเติมมาให้ค่าใช้จ่ายเฮามันเบาบาง มันก็บ่แม่นว่าเงินเขาให้มาแล้วมันสิพอนะคะ อันนี้ก็คือเฮาก็ทำความเข้าใจ เฮาก็บ่ได้ไปโฟกัสตรงนั้นมากนะคะ เพราะว่าเท่าที่เบิ่งค่าใช้จ่ายแล้วมันก็มีแต่ค่าใช้จ่ายที่จำเป็นนะคะ แล้วก็เบิกจ่ายได้ตามระเบียบของข้าราชการเพิ่นนะคะ บัดนี้ก็สิขอเว้าเรื่องของทางองค์การบริหารส่วนตำบลนะคะ เป็นเรื่องเร่งด่วนที่เพิ่นให้มาสอบถาม แล้วก็ประชาคมหมู่บ้านนะคะ ก็เลยอยากสิสอบถามอันคุณพ่อคุณทรงนะคะ ท่านผู้ใหญ่เก่า อันว่าที่ดินหม่องนี้เคยมีใบหยังบ่ มีบ่ แม่นค่ะ บ่เคยมีใบหยัง ศาลาหลังเก่าเคยมีบ่ บ่ เพราะว่าเพิ่นให้ชื่อที่สาธารณประโยชน์มานี่ของบ้านเฮานี่ก็สิมีสระน้ำหนองคู สระน้ำหนองดู่ แล้วก็ ค่ะ แล้วก็สระทั้งเบิดนี่มีอยู่ห้าลูก ห้าหน่วย เออ ตัวนี้เพิ่นมีใบ นสร อยู่ แล้วก็ลานอเนกประสงค์ ศูนย์เด็กนี่มีใบบ่ บ่มี บ่ทันได้ บ่ทันได้มีเนาะ ตัวเก่าเป็นของไผ ของไทย เป็นไทย มันแต่กี้เพิ่นขึ้นเป็นชื่อที่นาแม่นบ่ เออ ที่นา เพราะว่าเพิ่นสิเริ่มให้ทางเฮาขับเคลื่อนให้มันมีใบมีหยังน่ะนะ บาดนี้เพิ่นก็เลยให้มาถามประชาคมว่า ที่ดินที่ดังกล่าวที่เว้ามาเนี่ย หกนี่ลานอเนกประสงค์ เจ็ดศาลาประชาคมหลังใหม่ แปดศาลาประชาคมหลังเก่า เพิ่นก็เลยอยากให้เฮ็ดรายละเอียดไว้ ข้อหนึ่ง ศาลาน่ะมันมีหยังบ่ดอก ข้อหนึ่งนี่ไว้ใช้ประโยชน์ร่วมกันตลอดไป ข้อสอง ไว้ใช้ประโยชน์อย่างอื่น ข้อสาม ไว้ใช้ประโยชน์ในราชการ เพิ่นก็เลยสอบถามมาบ้านเฮาว่าที่ดินทั้งแปดรายการที่เฮาเอ่ยมาเนี่ย บ้านเฮานี่ต้องการไว้ให้ใช้แบบใด ใช้ประโยชน์ร่วมกัน เนาะ เฮาก็สิเอาไว้ใช้ประโยชน์ร่วมกันตลอดไป หรือว่าระบุไว้ทั้งสามก็ได้ เพิ่นว่า เออ ก็เลยอยากให้พ่อแม่พี่น้องเฮานะคะ มีมติว่าสิ หนึ่ง ไว้ใช้ประโยชน์ร่วมกัน สอง ไว้ใช้ประโยชน์อย่างอื่น สาม ไว้ใช้ประโยชน์ในราชการ เฮาก็สิ ใช้ประโยชน์ร่วมกัน มันร่วมกันหมดเลย เนาะ เออ มันร่วมหมดแล้ว ร่วมกัน ร่วมกันนี่หมายถึงร่วมแต่บ้านเฮาเด้ แต่ว่าถ้าเกิดว่าโครงการของรัฐตกมา จะขอใช้พื้นที่ตรงนั้น มันก็สิไปย้อนแย้งกันได๋ เออ เฮาสิเอาทั้งสามไว้บ่ เออ เพราะว่าอย่างศูนย์เด็กเนี่ย มันเป็นสถานที่ที่กว้าง ถ้าเกิดว่าหน่วยงานของรัฐมีโครงการที่มันเกี่ยวข้องกับการโครงสร้างโน่นนี่นั่น หาเขาโยนมาให้นะ คันเฮาระบุว่าไว้ร่วมกันนี่ มันสิหมายถึงครอบคลุมเฉพาะในชุมชนเฮา แม่น คืออย่างสมมุติว่าเฮาสิขอลานอเนกประสงค์ไว้ที่ทางราชการมาให้ แม่น มันก็จะต้องได้ใช้ เฮาก็เอาทั้งสามอย่างเลยเนาะ สามอย่างเลย ซั่นก็ขอนะคะ ขอมติในที่ประชุม ผู้ใดเห็นว่าควรเอาไว้ทั้งสามอย่างนะคะ ยกมือค่ะ พอได้มีภาพส่งเพิ่น ก็สิได้ดำเนินการนะคะ แจ้งเข้าไปแล้วก็สิได้ดำเนินการให้เพิ่นออกมาเฮ็ดเรื่องตามที่ อบต. เพิ่นให้ดำเนินการ แล้วก็เพิ่นก็สิได้ออกมารังวัด แยก ขอแยกออกจากเจ้าของเก่าเพิ่นนะคะ ให้มันเป็นที่สาธารณะโดยสมบูรณ์นะคะ อันนี้สำหรับเรื่องของ เรื่องต่อมานะคะ ก็เป็นเรื่องของโรงเรียนพรานวิบูลย์วิทยานะคะ เพิ่นให้ประชาสัมพันธ์เปิดรับสมัครนักเรียนชั้นมัธยมศึกษาปีที่ 1 แล้วก็ชั้นมัธยมศึกษาปีที่ 4 นะคะ เพิ่นให้ยื่นใบสมัครในระหว่างวันที่ 19 ถึงวันที่ 23 มีนานะคะ ผู้ใดมีลูกหลานที่จะไปสมัครนะคะ ก็บอกกันนะคะ บอกลูกหลาน ส่วนรายละเอียดนะคะ ก็มีวุฒินะคะ หรือว่าก็มาสอบถามอยู่นี่ได้นะคะ มีรายละเอียดหยังแหน่นะคะ สิติดไปอยู่ศาลาเฮานะคะ อยู่หน้าศาลาเด้อ ผู้ใดสนใจมีลูกหลาน รายละเอียดก็สิติดไปให้เบิ่ง ทางอำเภอนะคะ เรื่องต่อมาก็คือทางอำเภอเพิ่นเปิดบริการในวันหยุดเทศกาลสงกรานต์นะคะ เพิ่นเปิดทำการให้พ่อแม่พี่น้องเฮา ประชาชนที่มีงานมาติดต่อนะคะ ทางทะเบียนอำเภอแล้วก็ทะเบียนท้องถิ่นนะคะ เพิ่นเปิดในวันที่ 13 เมษายนนะคะ ถึงวันที่ 15 เมษายนนะคะ เพิ่นเปิดทำการ 8 นาฬิกา 30 นาที ฮอด 16 นาฬิกา 30 นาทีนะคะ เว้าง่ายๆ ว่าเพิ่นบ่ได้หยุดนะคะ ช่วงสงกรานต์ หาลูกหลานกลับจากกรุงเทพฯ กรุงไทย มีเรื่องราวที่จะติดต่อทางอำเภอนะคะ เพิ่นก็ติดต่อได้นะคะ มาถ่ายบัตร ถ่ายหยัง โยกย้ายทะบงทะเบียนได้นะคะ ในห้วงสงกรานต์ บัดนี้มีเรื่องจากเอกสารนะคะ จากบอกบุญทางวัดบ้านพลานนะคะ วัดบ้านพลานเพิ่นขอข้าวหม้อแกงหม้อนะคะ เป็นอาหารเพล หรือว่าเป็นน้ำปานะนะคะ ในวันที่ 18 ฮอด 28 มีนานะคะ เพิ่นจัดงานปริวาส เพิ่นจัดงานถือศีลนะคะ เพิ่นบอกบุญมานะคะ อันนี้ก็สิให้ผู้ซอยเพิ่นได้ย่างแผ่นำพ่อแม่พี่น้องเฮานะคะ เพื่อที่สิเฮ็ดข้าวหม้อแกงหม้อไปร่วมกิจกรรมนำเพิ่นนะคะ เพราะว่าอีกบ่กี่มื้อก็บุญบ้านเฮานะคะ เพิ่นก็สิได้มาร่วมนะคะ อันนี้ก็แจ้งไว้นะคะ มื้อใหม่สิให้ผู้ซอยเพิ่นไปแผ่ฮอดเฮือนนะคะ แล้วบัดนี้ก็เว้าเรื่องแผ่แล้วก็ขอแผ่งานบุญบ้านเฮานำเด้อ แผ่เทื่อเดียวนะคะ ก็สิเฮ็ดไปให้เพิ่น ร่วมเพิ่น ก็สิบ่หลายดอกของเพิ่นน่ะ แต่ว่าให้ไว้บ้านเฮา ร่วมบ้านเฮาเป็นหลักนำ บ่ว่าสิเป็นข้าวสาร อาหารแห้ง บักพริก หอม กระเทียม ปลาแดก เนาะ ได้เบิดนะคะ ผู้ใดมี ไผมีถ่านก็เอาถ่าน ไผมีอิหยังก็เอา เนาะ ไหนๆ ก็เว้าเรื่องแผ่บุญแล้ว เดี๋ยวนัดหมายกันนะคะ นัดหมายแล้วก็ออก สุกรถสุกออกแผ่นำบ้านเฮานี่ล่ะ หรือจั่งใด หรือตัวนี้แผ่อันพวกวัตถุดิบเนาะ แผ่วัตถุดิบ ไอ้ตัวบุญบ้านเฮานี่สิออกจั่งใด ออกเป็นหลังคาบ่ พอได้เป็นค่าอาหารซอยกัน บ่ อันม่วนข้าวสารอาหารแห้งนี่สิแผ่ แต่ว่าตัวเป็นค่าอาหารตัวที่สิออกอันบ้านเฮานั่น อยากขอมติว่าเฮาสิออกกันจั่งใด เพราะจั่งสิเป็นบุญเป็นศีลแหน่ 100 200 300 500 ว่าไปครับ พอได้เป็นต้นนี่นะ ขั้นต่ำใหญ่ 300 500 ก็ว่า เอาให้เสนอ เอาขั้นต่ำผู้ครอบครัวละจักบาท คันเฮือนละ 100 มันก็สิได้บ่หลายเด้พี่น้อง เพราะบ้านเฮาอยู่บ่หลาย เนาะ ว่าบุญ บ่ได้ ครอบครัวละ 300 เป็นไดขั้นต่ำ ถ้าว่าเป็นทางนั้นมันเสียสละไป เรื่องพวกเรา เรื่องพวกเรา เรื่องที่สูงไปสั่น เอาผู้ใดคันว่า เพิ่นมีผู้เสนอ 200 นำ เอาขอมตินะคะ เพราะว่ามันสิบ่แล้ว ผู้ใดเห็นว่า 200 ยกมือ เจ้าสิเชื่อ 207 ผู้ใดเห็นว่าขั้นต่ำ 300 ยกมือ ค่ะ สรุป 300 นะคะพี่น้อง มันบ่ได้เก็บดูดอกนะคะ ซอยกันบุญบ้านเฮา ปีละเทื่อ อย่างขี้ร้าย คันแม่นว่า 300 เฮาก็สิได้พอได้เป็นค่าอาหารนะคะ เป็นต้นบุญไว้เป็นค่าอาหาร เพื่อทางอื่นเพิ่นมาร่วมสมทบนำ ผู้ใดหลายกว่านั้นบ่ผิดนะคะ 500 บ่ผิด 1,000 บ่ผิดนะคะ แต่ขั้นต่ำก็ขออยู่ที่มติที่ประชุมนะคะ 300 ส่วนเงินนั่นนะคะ สามารถเริ่มออกได้เลยนะคะ ให้ผู้ซอยเพิ่นเขียนรายละเอียดไว้ ไผพร้อมเอาให้เพิ่นเลยนะคะ สิได้นำมาประชาสัมพันธ์บอกไปเรื่อยๆ ซ้ำฮอดมื้องานนะคะ คันไปถ่าช่วงนั้น งานบุญมันหลาย แม่น สิได้ให้เพิ่นมาประชาสัมพันธ์บอกนะคะ บัดนี้เรื่องงานเฮามีไผสงสัยอิหยังแหน่บ่ หรือว่าเรื่องอื่นๆ นะคะ มีผู้ใดสงสัยหยังบ่ สิสอบถามบ่ คัน โอ้ เอาท่านผู้เพิ่นรับผิดชอบค่าน้ำเพิ่นสิเว้าต่อนะคะ ขอเชิญนะคะ